那你那邊莫講跟你阿金的上水哦。 好啊，好啊，好吧，好吧，師傅，好吧。 我是你兩個買阿金，阿金啊，係咪東西？ 𠊎講啥啦，師傅，阿彌陀佛，阿彌陀佛，師傅。 哪裡啊？ 師傅，師傅，師傅，你看來行哦，師傅，我有瞎了哦，師傅。 哎呀。𠊎從來袂行啥路，我都袂被人掹掉。 該容易死哦，你愛屙尿哦，屙尿洗洗面哦。 哦。哎，𠊎屙尿喺度咧，係。莫吵𠊎啊！ 你屙，啊，好啊，好啊，好啊，你屙尿係，𠊎兜抱你就抱毋到，分搞，係又抱你飛掉起來啊。師傅屙尿會狂人來的，我問你。人大自家，人家師傅真正有做啊，啊。 那麼沒有做啊，沒有做。 𠊎用𠊎師傅有做，比如因為到買會有做，係無啦？ 你莫渣渣講，喂。 莫渣渣講誒。係無啦，師傅，𠊎意思𠊎講你有做了。𠊎意思𠊎講你有做了，𠊎做你弟子了，師傅了，做你murid了，𠊎就按salut你啊。 我說你啊，𠊎行行下子啊，有人翻到，𠊎得浪个咯，𠊎就翻咯，操。 哎，翻佢翻到咪師傅，你講个聽啊，師傅。 豬啊，翻到啊，咪自己嘛。 哦，哦，木豬翻到。師傅，哎，像前𠊎做个飛機了，師傅，咪像𠊎做个飛機，會分千塊下到日頭晒到了，該有分喊那個分啊，師傅。 你講个麼？你還要講，得得。 哦，無無無， 你莫出來跳走，等下咪跟你講話啊！你个飛機，恁樣借飛機啊？ 好吧，好吧，𠊎出去按分，按分，按分，師傅，按分， 你个飛機，你講我無落腦啊，千塊有咩袂嚇人？ 都袂毋會呢，師傅。 有的，你慢慢講，上來講。 哦，哦，無無無無。 千塊嚇到，實真嚇到，哩哩該該嚇到，該都講我無落腦啊！你講分蛇嚇到，分狗嚇到，分人嚇到，分鬼嚇到，啊，分摩托人漢嚇到，佢都把路有樣个千塊有乜會嚇人啊？你講準來？你飛機你無出來，你無落啊？你个按𠊎背啊，𠊎妹啊，你無來介紹啊？幾擺啊？嗨啊，也無該講話啊，小麗啊。你不要出來个你啊！你可以香港還這還有一點哦。該講我个無哎，飛機咩飛機將來，按老人來講我無哎。哦，大家你个朋友無做事咩，這樣按到千塊哦。哦，千塊毋會嚇到人。千塊慢慢係過到，會攞這個心肝啊，做事會有千塊咩包你个面。啊，樣講話都好呐，千塊會嚇人。𠊎嘛係分人聽哦，千塊也嚇到个啊。所以个，你好了，無愛無看你飛機啊，幾擺啊，講个無个。有啊，好了啊，出得了啊，啊，OK，上。該𠊎這恁久你會無你無你到講。原來啊。 𠊎解釋你聽，師傅，你吂好等𠊎下咧，師傅啦，𠊎解釋你聽咧，按簡單。你行來講你聽，分千塊嚇到意思，師傅。就你係你到千塊你 又講嚇到嘿。 無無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 ，好無無。 你講我無哎，𠊎毋會聽啊。 好吧好吧，無吧，師傅，無吧。 𠊎吂識聽你分千塊嚇到啊？係咪幾百千塊會嚇人呢？ 𠊎意思係楊師傅，你吂好等𠊎咧，𠊎講个機會好無？ 啊，所以你講哦，千塊會嚇人，又落夠了，好無？你講。 哦，好，毋會講千塊，講日頭个好無呢？ 啊，你講日頭會嚇到，恁辣，但樣會做得，哈？ 啊，就係你係日頭嚇，你係日頭嚇到，辣辣日頭，你係戴帽無，師傅？ 啊，該可以。 啊，OK，你翻到轉千塊好無？ 我有的，你好。 哦，無無無無無無無，𠊎跟用三分啊，師傅，你認真用啊？哎喲，師傅，啥人了？把那個練，寫你練个friend你，馬上還講个機會，你會罵𠊎。係無啦？你也分日頭嚇到，自家戴帽咯，別佢命燒咯，著。係講。 啊，分講啊。 OK，你戴masker啦，師傅轉到你戴masker啦，係麼意思呢，師傅？ 𠊎先會嚇到。 啊！跟而家人哦，明𠊎哦，你無答𠊎哦。 Jadi你會恁強講話？ 你毋係強講話咧，memang个路線都係樣行到啊，分日頭嚇到啊，分清灰嚇到啊，清灰嚇到咪戴masker咯，係樣講。 哦，日頭會嚇到，清灰嚇到。有無？你無出門啊？都搞到嚇到的，得得。啊。 無無無無無，無，你無無，𠊎也啦，先抽一趟師傅，你無用你去有恁隻。啊，𠊎意思咧，你个東西自家會嚇到是，係咪？自家咪嚴嚴東西準備咯，別毋會嚇到咯，係樣講。 好啊呀，OK。 啊，該你無準備咧，你打得到定嚇到師傅。 好啊呀，還有。 啊，係無啦？ 誒，過來。 𠊎無麼敢講，喂，師傅，該你會答𠊎啊？ 啊，也講清楚𠊎聽，OK？ 無係你講啦，𠊎對你會頭啦，哈，這樣。 啊，分𠊎講啊，哈。 OK。 啊，該係講𠊎講哦準，你講準，你答走啊？ 係你講準个嘛，你哦？ 我有的，你還有你好細路。 哦，無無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 ，好，你講準个，貨你个，貨你个，貨你家。 你恁敢了，細路問𠊎問你啊，喂。 好吧，你想用你手指尾指𠊎啊，嚇𠊎啊，你師傅，師傅。師傅，師傅，該SS愛送啊，師傅，SS啊，係佢愛送你，喊佢按鍵，師傅。 哎，哎，問你啊，有靠我靠𠊎人的啊？無啊。係啊，學𠊎交通就等我見啊，咪好你啊，公子公子，無做事吧，再受歡迎，嘛哪敢講？ 哎，咩師傅，師傅，係，師傅，𠊎有去，𠊎有去你个時，你最無，𠊎問你下工咯，係都𠊎買你，你買你，你吹𠊎死咯。 該你講，你講，我無得食到𠊎哦。 𠊎無，師傅，係𠊎去尋你了，師傅，𠊎買下工咯，係蹲酒席咧，買你吹𠊎食，𠊎袂曉辦得食到你。 Jadi你係賣sultan，𠊎買好分你食啊？ 𠊎買人去分你食啊，師傅，你有辦聽無？ 哎，今日講咩來吧？ 哦，無，三年前我講過有師傅，剛剛𠊎講啥啦，會有點𠊎。 哦，有得講好。 啊，總之𠊎去尋你了，師傅，𠊎請你食酒啊，買有下工來蹲酒咯，買有羅海馬來蹲酒咯，係無啦？ 你無你講个，𠊎喊你buktikan啊，無理事。 𠊎 pasti buktikan，師傅，tapi kan係𠊎會去到你个時，你無好𠊎哦。 啊？ 𠊎意思你無好𠊎啊，𠊎係會下，師傅，該𠊎， 哦。 𠊎會下。 哦，jadi你會下，𠊎毋會下咪？ 𠊎會知啊，你去都會贏𠊎啊。 啊，唱歌。 啊。Cuma佢無𠊎咧，頭那毛長長壓到𠊎擔起啊，師傅。 啊。Jadi你𠊎問你，你會會嚇，𠊎毋會會嚇咪？ 𠊎師傅tetap毋會咯。 哦，有的。 係無呢？著。 啊。 自家坐酒个，無坐來，哈，裡面下工酒來，一條唱幾條山歌來，哈，啊，到唱ada apa denganmu个。 你上來講話有做啊，無做生理啊？ 𠊎7M講話selalu有做个啊。 啊，kawan，𠊎行到大路去啊，啊，你看啊。 啊。𠊎講話咧，7M𠊎講話咧，selalu有做个啊，𠊎無騙你啊，師傅。 Kalau有做，該今日你轉你buktikan呀？ 哦，無，𠊎有該今日轉咯，師傅，最無近7年到啊，師傅。 啊，先生。 啊。 好。Jadi𠊎今日講話咧，你無同頭呀，係好好呀，呀。 OK，OK。 哦。該今日係講你做毋到，你無得冷个呀，OK？ 𠊎个今日𠊎無轉，師傅，𠊎近7年到轉啊，師傅。 Hello，Hello，哎，打電話問你。 師傅哎。Hello。 師傅。 好。 你還係咯？𠊎同你講話你無聽啊？ 𠊎毋係同你講話無聽，因為嚴重咗咩？ 哦，毋係，毋係，毋係，該SS還無愛上哦，SS啊，該人啊嘛愛上哦，師傅。 𠊎同你講啊，等𠊎粒个，你毋係幾百元，𠊎分你上啊，你莫插个都腳頭腳腳上啊，喂，你樣啊？ 哦，是啊，毋敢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 。𠊎袂驚你驚，無用他來講無。啊，師傅，你直接夾啊，師傅，無人啊，師傅，你愛買你夾，你師傅。 有啦，得啦。 無，無，師傅，師傅，師傅，等下，師傅。𠊎意思夾你个萬鐳袂使啦咩？ 哦，呀。 係呐。 有啲無人該參展个啫。 啊，師傅啊，用人个做人就恁樣都好，手指公票分你師傅。係無呢？𠊎千萬手指公票分你師傅。無人你敢轉去，有人你來買東西，𠊎手指公票分你師傅。係無呢？師傅欸。 拜拜。 師傅，係像𠊎帶你來做事，用你做pengawas，你愛無師傅？ 毋係你說的你娘，𠊎買上來。 𠊎講真真吧。 我有的，你走一下。 無好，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 無好。哦，𠊎條心同你講，𠊎同你條心同你講，會有夫婦會接𠊎還搞。 OK，OK，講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 。 你還問你，係你來做pengawas愛無？你又講𠊎9歲你。 你這七點鐘𠊎用講个聽呀，哈？ Astaga naga, ya Tuhan。 你無愛相信你啊？啊，有得你講哦。 𠊎意思𠊎，你講𠊎窮啊，出來，你又毋相信𠊎啦，師傅。 你問我來哦，要交數哦，𠊎頂騙你500千啊！你該500千你寄轉分𠊎啊，𠊎相信你。 𠊎轉你，𠊎請你食白酒，請你食螺蟹，請你食蝦公。𠊎轉你，請你食魚螺蟹蝦公，lebih dari 500千啊，加白酒了啊。 𠊎騙你啊！ 哎喲，師傅，啥人這哇？ 你想來裝老𠊎咪？ 你有買老婆不該裝師傅？ 你老爺嘛，我來裝我啊，𠊎分你裝了。 吂好，吂好，你解釋分𠊎聽，你有買老婆不該裝了？ 你莫講𠊎拗哦，你錯手哦。 哦，哦，𠊎錯手，好好好好，好好好，minta maaf，師傅，minta maaf。 你看𠊎做500千啊，你把到500千來搶來个咪？你擺我个介紹个無个啊？嘿，使死啊！ 嘿，jadi師傅像𠊎係跟，像教𠊎跟袂使。 你若轉啊，小你講，哎，介紹𠊎做事，太失敗啊，無地間分人看啊，咋？ 𠊎講你等𠊎轉，𠊎帶你出，你講無無地間，你應該你講無。 我當講嘛，無地間，哪個生意轉來哇？ 哦，好吧，tapi轉來你無罵𠊎哦。 你莫單講啊，你講咯，kamu mampu buktikan分眾人看啊，莫單講，無意思。 𠊎意思轉你無罵𠊎哦。 該生意你轉來吧，莫你介紹吧，喂。 哦，好吧，阿生你轉來你無接𠊎哦，你接𠊎是，𠊎無騙你哦。 你這啊，做真人這莫白下白在眾人啊！你分𠊎朋友家這恁多電腦鐳啊！Karena你介紹分真哥啊，真哥電腦貴啊，好得有萬一萬鐳啊！𠊎同你講，你若到真哥毋敢出面咯，小李啊這。 欸，師傅。 你來个，正愛講啊，欲看袂得失了，你兜人無啊？ 你無接𠊎，你無接𠊎，你無接𠊎，師傅，你無接𠊎，你去用鐵下雙个手指，𠊎會驚死个冤枉。 著，朋友，你兜命該傳來來，又會借來來。𠊎講𠊎老太借，𠊎老丈分𠊎500千。對啊，tapi啊，對啊，𠊎這kecewa，𠊎都啥這面子人啊。Tapi這下粒你都啥介紹，𠊎都啥好一些啊。Tapi騙到啊，買幾百。你啊，兩百人𠊎相信啊，𠊎問你啊。哼，哎喲。 哎喲，當然師傅啊。你講𠊎講啊，講真實个喂。 𠊎乜同你講真實个啊，師傅。你師傅你看來哦，你去無撇啊，師傅啊。你莫噗噗有个手用擎上來按針𠊎師傅，𠊎會發狂發到冤枉。 好，再講講，啊，𠊎手放開。 係無？係無？你用先，必先，必先，必先。啊，師傅誒，𠊎老實講咧，你到底你請多人个friend呢，師傅？做麼呢？ 講下啫，係𠊎手你好無強強个啫，但你無賺啊。 啊，係，有影。師傅，𠊎講你聽，師傅，係像你教𠊎，𠊎無騙你啊，下工就食頓來，等𠊎轉你尋你哦。特別係尋你無接个哦。 下工就食來。 毋係，啥人認識話，師傅？因為 𠊎這，因為分你頭時無啊，下工就食來，該樣係為你問𠊎講聲，無時間。 啊，好啊，自家也恁樣老誒。 師傅。 你莫笑你𠊎哦，𠊎笑你無買得个人哦。 Jangan terlalu percaya師傅, aku masih kecewa. 𠊎這恁多人惜𠊎啊。 哦。 𠊎應該惜你，師傅。 哦，你講𠊎 惜你啊。 你講𠊎毋單講啊， 該毋單佢報你嘛个啊？該毋單報你嘛个啊？毋單啊。 Aku masih kecewa，你知無？ 好，好。 Jelek. Tak jadi. 啊，你講𠊎毋單講啊，𠊎毋單了，搞到𠊎毋單毋會kecewa，但𠊎就快樂啊。好的。 Aku masih kecewa, belum ikhlas啊。 師傅，像該毋單kan，𠊎kan無愛食佢，𠊎過食你，係講啊。 恁樣係樣啊？你師傅都喊𠊎佮你講話。 就你啊，你毋單就毋好佮𠊎講，𠊎用啲頭用啲尾東西，毋單你該講用師傅啊，像講師傅。 𠊎毋單𠊎人來，你講話。 你莫分𠊎師傅，itu mah曉講到angan-angan doang，buktikan啊。 你莫，師傅。毋單你毋講个，莫打屁安狗屎嘛。 啊，係你真經你想下師傅啊，你寄分佢500,000啊，恁樣baru錯。 毋係，毋係，恁樣你，毋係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 。 師傅， 𠊎毋係識你个女啊，𠊎全廣東啊，𠊎名聲啊，𠊎毋係。 咩講到kan佢會惜你師傅，恁樣吧？ 啊，該惜分𠊎毋會聽，𠊎毋會聽啊。𠊎還有阿爸阿姆會惜𠊎个了。外人了，莫講惜，上次阿沙朋友又衝來坐了，地理不該人就好了，分明啊。 哦，師傅，你幾擺好聽啊？地理不該人，該人不地理，這个意思千萬好聽啊，師傅哦。 毋單你該講，毋單，tolong處理啊，毋單。 哎喲，你个識講乜條，識講乜條，師傅，別个會口講講個北，師傅。 你這是愛轉GM。 𠊎轉你个師傅啦，special啦。 Iya，𠊎知你這是愛轉，𠊎kan做𠊎師傅个sekretaris哩哈，做个manager。 師傅， 你莫看論種人家愛送金，還分佢送出𠊎知啊。 你用manager啊，師傅啊，你毋單做你sekretaris啊。 Kalau𠊎叫人家sekretaris，𠊎都買無用。 哎呀，你啊，都壞哦。 你這是愛轉先，莫講甲下，講講講，都無誒。 你啊，𠊎跟你講啊，七M𠊎有啊，用个sekretaris，𠊎都買無用。啊，等。Tolong處理个等。 你這是愛轉个，等个師傅，係毋係？你莫搶騙个師傅啊！你講哦，𠊎甲terima哦。 𠊎 tetap 勤人勤人轉啦，見𠊎師傅啦。 莫當講，只要tiba-tiba甲下又講無jadi主持了。 𠊎無主持个師傅，𠊎這bebas个non stop个師傅。 哦，你無準主持，你乜厲害吼，轉來哈，buktikan也會哈。 毋曉咯，尋个跌落師傅，自家轉來又搣又喵又落海酒食師傅哦。 Jadi你莫， 你做恁久你無鐳，係毋係？ 你講啊，毋單講啊，這个未經啊sekretaris，也OK？ 啊，你聽懂無？𠊎師傅，𠊎 sekretaris哦。𠊎師傅點你嗨哦，七M。 師傅，莫用師傅。 你激動啊，師傅，𠊎師點你嗨哦，講你聽哦。 師傅，你可以問你眾人个啊，不一定無，𠊎真真惜你啊。Kalau siap tu mau用嘴講，愛buktikan baru就講。當講siap，𠊎 你曉嘴講，𠊎也係你曉siap，𠊎帶錢500千，你就分𠊎，也係buktikan分中間看。 但你等𠊎轉來話，𠊎無ATM師傅， 你等好了，再去到講那個樣嗎？ 𠊎無ATM啊。 啊，啥你無用M banking？ 𠊎無ATM，無M banking師傅。 有得你試一樣，𠊎咪棺材分你啊。 毋會用人師傅。 好，大家朋友，𠊎講个拜拜，salam哦。 著著著，𠊎就講啊師傅。係你有心啊，𠊎師傅500千，你多轉分佢。 師傅，𠊎無rekening，師傅，𠊎有rekening，毋會講500千，師傅，真真个，該寄配500个寄分你啊。 Jadi你見咯，哪位哪你講你無rekening？ 枕頭，枕頭下貼到。 啊，你講枕頭貼下去，你乜可以喊你朋友寄啊？ 無吧，𠊎驚啊，你係人𠊎無乜相信有个。 對，無講到了，七年還係無一樣，來出來。 無，師傅，無，𠊎接𠊎下啊。哎喲。 你講啊？ 無點點接𠊎下，師傅。 啊，你講是啊，你七點啊。無PHP个師傅，𠊎無terima。 師傅，該背尾又開無口，師傅，該錢嘛，師傅。 Zaman sekarang人家無M banking嘛，人，老古董哈。 這個臭味一樣。 師傅。師傅，因為點點講，喊M，話佢恁M單个愛講，師傅，講愛佢講幾多年，會講愛有定帶嘛，你真正得人惱咧。 Makanya你講會講好來，𠊎个sekretaris啊。Masa你買白酒曉，你去還轉𠊎師傅500千，你無本事？ 該人家買分𠊎个。 恁好，人家難得買分你，你買𠊎師傅500千你寄來，baru𠊎師傅曉惜你。 你講个，M單，佢講佢恁想个，都理理解解，佢講个都理解解。你𠊎个500千講分𠊎分人騙啊，有得你寄轉分𠊎，第二日就無你講个有做，莫講實在啊。 好吧，𠊎等你等𠊎。 拜𠊎咪聽啊，咁無啊。 你等𠊎。𠊎轉𠊎，你不要嚇過我先啊，師傅。 等陣都攏求你， 你等𠊎轉正。 寄500千萬轉𠊎師傅个那邊。師傅，佢打𠊎，我師傅，佢打𠊎，我師傅。 師傅，師傅。啊。 人家講笑啊，莫用嘴講啊，愛buktikan啊，baru人會相信。 哎， 嘴講， 師傅慢慢食，師傅慢慢食，師傅慢慢。 𠊎兜都terlalu percaya，makanya𠊎兜頂騙啊，你知無？ 師傅慢慢食，師傅。𠊎有班會有騙哦，所以師傅，第一个老弟，第一个老弟都𠊎朋友啊，係無啦？著啊。哈？像𠊎會騙你，𠊎都無意思對你老弟著，𠊎凊彩在你老弟開面目咯，吼，哦，你老弟講𠊎朋友，哦，𠊎咪在你老弟面目咯，哦，結果，哦，結果恁樣人，啊，自家咪曉牽帶，自家咪牽帶好來咯，著，師傅。 等陣都攏處理好，等陣。 係無啦？像你啊，這樣說你好个師傅老弟，毋係𠊎朋友，𠊎敢毋敢忘記咯，係無啦？像馬上个OG巴拉，𠊎朋友个咯，𠊎朋友个哥，敢毋係个你路，𠊎个OG巴拉个哥吧，點解敢無看个老弟一面子，係樣講師傅？啊，做人愛有將心比心啊，哈，著師傅。慢慢食，師傅，慢慢食，師傅。 等陣，等陣講開，等陣。 你莫打該上个師傅去做事哦，講你聽哦。𠊎講去到unsa都講，喊𠊎師傅貼貼都𠊎nggak terima哦。 𠊎師傅徛徛鐵頭啊！𠊎師傅徛鐵頭啊！𠊎一定摎佢徛个鐵尾啊！Jadi這自家衝突。 毋做得，毋做得，𠊎師傅毋做得徛鐵。 係無啦？ 使到你頭還無啊？ 係啊。做師傅，無該日頭曬到，特特會嚇到，師傅，等下會，係會無毛，但係有遮，係樣講，乜無遮，佢還有毛啊，做師傅。啊，你看呢，你看呢，你看佢把雞邊邊，你看，𠊎會呢哦。 買菜个師傅。 哦。 啊。係無啦，錯師傅。 毋錯，毋錯， 將𠊎7M啊，會無，你講个聽師傅，𠊎7M啊，會無，你講个聽。 𠊎樣講。7M八下背，當講子，講會無做。像𠊎隻𠊎師傅，喊佢騎鐵，喊佢沙得布。毋愛，毋愛，毋愛，毋愛師傅，毋愛聽佢，毋愛師傅。 師傅，𠊎啊，你知得日本政府嚇到，分日頭曬到，係無？啥分小工都嚇到啊，自家又慢慢來安排啊。 𠊎師傅吧，慢慢好樣，慢慢曉，毋要啊，𠊎毋做得啦，𠊎个terima。 係無啦？OK，你無接𠊎哈，你愛講話，師傅，你愛講啊吼，你有開能力恁強講話啊，你有麼skill啊，樣啊？啊，你愛試問你啊，師傅。 欸，你把這個師傅有講過哈？ 師傅，你講个咧一樣樣啊，一開頭來就是，這個，這個，那個，那個，係無啦？較好辦啦，師傅咪慢慢來學咯，係無啦？ 欸，𠊎師傅去到台北，去到泰國啊，也曉講話啊，去到越南啊，kemarin啊，佢也曉講話啊。 著無啦？Semua itu kan butuh proses，哈，分日頭嚇到，分政府嚇到，該腳都行到起票，該腳趾公嚇到，係無啦？腳趾公嚇到係麼原因啊？乜起票咯，著。著，師傅。 啊，師傅食飯啊，你無喊佢按啊，啊，佢講到啊。 著，師傅。你愛著，師傅。 人家食飯啊，你要等人家食飽飯，baru來按你哈。 啊，betul tu, semua butuh proses，係無啦？人生東西師傅，啊，做事東西，人家講，萬重高樓都存大氣啊，係樣講，自家起一開屋咧，itu pasti dari大下樣曉起到頂高。你kan nggak mungkin頂高起大下，著？係樣講啊，師傅。師傅啊。 𠊎師傅吂去做生意，都先嚇𠊎師傅了，騎鐵了，清灰了。係樣講，師傅。像𠊎yakin呢，所以講个師傅咧，所以講師傅咧，𠊎講真正話咧，像你人咧，用你來蘇拉威西咧，啊，啥人耐心，你有開skill啦，師傅。𠊎尋出較大个人出，𠊎問你。 你等一下，師傅。 看分啊，打人个牌啊。哇，還沒唱。你牌有沒有？你用沒？你咬。你講，這個，你講麼个呀？我臨時想開，你講嘛。 係哇？ 係吧？ 吂先吂知，叫來嚇你个，吂那好樣，人家吂做吂知。 𠊎頭先電話跟人家講麼个，你講麼个事情？ 就係啦，𠊎講佢知人家食飯無，佮人家講話話，人家食一餐飯都無安樂啊。 哎喲，你毋係想來佮𠊎講啊，有人什麼呀，還沒有，該還沒什麼呀？沒有。該毋講無錢呢，毋係講不上个事啊。 無，無不講，無，gara-gara 7M不講哦。Gara-gara 7M師傅makan tak tenang，就係了。無規矩个人啊。人家食飯真喊人家按按按按，啥話𠊎也看到。佢話當个師傅無本事做到啊。 哎，喊人家耐心个，你買雞排，哎呀，你又有多耐心，你做到死，哎呀，了解啊。佢做夫自家毋耐心个。屌，你上京進來咯？你Maluku Sulawesi有不得了，𠊎就毋會去了啊，𠊎得去了，𠊎心無啊。你毋係講做西北人，𠊎毋會聽哦。有不啊，𠊎就去毋會啊，𠊎毋會相信啊，有咩啊？你个都西北無上來講哦，𠊎毋會聽哦。超真的。像別下別人呢，恁鬧騰多啊。 做生事不能自家無行動啊。做一日生事無不能行動啦，𠊎無啊。 定錢个話，毋會定別下別了啊，講會都會有做啊，喊佢寄500千，佢今後寄分你，佢講佢無rekening了，麼人你還無rekening吼？啊，煞叫你枕頭貼電話，你聽到無？ 無，還沒上來講，這講我還沒聽啊。啊？講話無講到，還沒。 同埋你喊𠊎師傅來7M。 等於我在賣個電話， 那還沒講啊。你硬著硬著𠊎師傅啊。 我罵我了，𠊎無吹用你。𠊎一陣子都介紹𠊎做事啊，忙這中國啊。 Ai, 7M bisa beri kamu jalan. Tidak, tak mungkin, kami udah kena tipu, tak mau. Jadi nggak tahu cuman eko Cina lihat. 師傅，𠊎下先下，𠊎洗暗燈咯。啊。 OK。 𠊎先下呀，𠊎愛mandi啊。 哦。 喂。 𠊎問人啊，無不知啊。我在叫我，哎呀，一定用啊，𠊎毋相信，你講麼个本人無相信。他們那老太太也500千呢，對啊。我在該條板板啊，我是爺爺啊。我在該條板板啊。Tapi𠊎講啊，老太太𠊎也本事辦錯。Tapi kan毋值得恁樣啊，累錯。你阿媽還講介紹𠊎做那些了，呀，無誒，你莫來講那些，𠊎毋聽哦。𠊎講𠊎無做事，無人苦啊，𠊎出去做事，𠊎真苦啊。𠊎啊，你做這有食有用啊，𠊎跟你講，係吧？哎，行哦，行啊。你都講个介紹者，該無个人也毋會聽嘛。莫再分人都毋會聽嘛。啊，電炮嘛，真高个分𠊎打電，你連佢還會有真高啊？真高做10個條啊，陪人啊，你係衰無？你假話？嘛，你莫惹到，該毋係真正个騙人呢，你自衰人呢。 Beralih ke berita mengenai 99 tukang naik. 哦，係啊，好得家，家單姐都無帶个妹飛機場，係帶个妹飛機場慢慢小禮啊，帶到這。莫那莫講介紹誰不認做那小禮啊。那，OK，你該單儕存多多咧就好，那你莫驚還有啥無存落咧。呀。有啲該兜位你也毋會講了啊。OK，𠊎毋會信了啊。阿公就要講講笑。你看飯都食飽了啊。OK，𠊎做到那個得啦。去洗涼。行个山，飯食飽，你寒冷个走，食个食涼。